অ নবী, অনে কোরআনে মজিদর তেলাওয়াতরে প্রতিষ্ঠিত গরন। কোরআনে মজিদর তেলাওয়াত যেঁত্তে প্রতিষ্ঠিত অই যাইবোই, দেইবান দে সমাজর মইধ্যে সমস্ত বিশৃঙ্খলা বেগ্গিন অটোমেটিক বন্ধ অই যাইবোই। একে অফররে ন মানানির যে এক্কান বিশৃঙ্খলা সিস্টেম পদ্ধতি চালু অই গিয়ে, ইন বেগ্গিন কোরআনর বরকতে আল্লায় তুলি দিবো, শান্তির সমাজ আল্লায় প্রতিষ্ঠিত গরি দিবো। এই কোরআনর বরকতে গরি দিবো। এমনকি হনো এলাকাত, হনো জাগাত যদি কোরআনর তেলাওয়াত প্রতিষ্ঠিত অই যাগই, কোরআনর তেলাওয়াত যদি চালু অই যাগই দে অয়, এই এলাকার যত মানুষজন আছে, ইতারার আয় রোজগার, রুজি রোজগারত আল্লায় বরকত দান গরিবো। কেনে? এক হাদিসর মইধ্যে এক্কান ঘটনা আছে, ইয়ান হই শেষ গরি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যুগত দুয়া ভাই, এক ভাইয়ে হাজ হাম গরে, আর এক ভাইয়ে রসুলর হাঁছে আইয়েরে কোরআন ফরে।